มาพี่น้อง หลังจากที่ไปหาหน่อไม้มา เฮาก็เอามาต้มเรียบร้อย ต้มให้มันสุก เฮาก็ต้ม ตอนเฮาต้มก็ใส่เกลือจักหน่อยพี่น้อง หน่อไม้หม้อนี้ใส่เกลือประมาณ 1 ช้อนโต๊ะนี่ล่ะพี่น้อง เฮาก็เอามาใบ ใบ ปอก ปอก ปอกใส่น้ำ หน่อไม้อันที่ยายเจยปอกอยู่นี่ เพิ่นฮ้องหน่อไม้ไผ่เหลียงพี่น้อง มันขมบ่ยายเจย มันขมอยู่ แต่รูปลักษณ์มันงาม ถ้าเฮาปลูกไว้นี่ คันเฮามีน้ำหดนี่มันจะได้กินสม่ำเสมอพี่น้อง หน่อไม้อันนี้น่ะ หน่อไม้อันนี้ของเจ้าบ่ยายเจย อันนี้ของคุณนายอ๋อ เพิ่นเอาให้ห้าหน่อพี่น้อง ของยายเจยอันอยู่ทางใต้ล่ะ จะไปหาหน่อไม้บ่ได้ คุณนายอ๋อเพิ่นเลยเอาให้ เอามาเฮ็ดหยังยายเจยมื้อนี้ ยายเจยว่าสิเอามาใบกินกับไอ้ลาบหมูพี่น้อง เออ ลาบหมู กินกับลาบหมู ผัวผัดว่าน้อง อยากกินกับป่นปลานี่ ว่าซั่นเด้ ป่นปลากินบ่เฮา เพิ่นว่า ไอ้สิป่น อยากกินกับป่นปลาก็ได้ซั่นดอก เดี๋ยวปอกแล้วก่อนเด้อ สิกินกับป่นปลา เพราะว่าได้เฮ็ดหมู ว่าสิลาบหมูแล้วหั้นนะพี่น้อง ว่าสิลาบหมูกินกับต้มหน่อไม้แล้ว ผัวผัดว่าอยากกินกับป่นปลา คือสิแซ่บ คือสิคักว่านะ เอาตามใจเลย เออ ผู้ใดอยากหยังก็ตามใจ จัดไป เฮาเป็นแม่บ้านเนาะพี่น้องเนาะ เฮาจัดไป หน่อไม้นี่ คันหมู่เจ้าบ่เคยเฮ็ดลองเบิ่งเด้อพี่น้อง เปิดน้ำใส่แล้วก็ปอกข่าน้ำนั่นล่ะ ปอกไปล้างข่ายไป มันสิดีดีเด้พี่น้อง ลองเฮ็ดเบิ่ง บ่เคยเฮ็ดก็ได้ เพราะว่ามันจะล้างข่ายไปในโตเลยหั้นนะ เพราะว่าเฮาปอกจั่งซี้นี่ มันสิแบบว่าสำเร็จรูปนะ เออ เป็นจั่งใดยายเจยสำเร็จรูป คือล้างน้ำไปพร้อมมันนะพี่น้อง หน่อไม้มันเป็นอิหยังที่มันข่ายเนาะ หน่อไม้มันเป็นอิหยังที่มันดีมากๆเลยพี่น้อง ปลูกเทื่อเดียวได้กินเป็น 10 ปี 20 ปี หน่อไม้นี่ เออ ปลูกหลายก็กินบ่ทัน ก็เอาะมี เอาะไปหาปันพี่ปันน้องกินเนาะพี่น้องเนาะ หมู่เจ้าว่าบ่ พอได้หน่อไม้มาก็วางใส่ถาดนั่นตั๊ว อันเด้พี่น้อง วางใส่ถาดให้หมู่เบิ่งก่อน อันนี้คือลาบหมูเด้พี่น้อง เออ ลาบหมูเรียบร้อย ว่าสิเฮ็ดแต่ลาบหมู ลูกชายมักลาบหมู ผู้พ่อผัดอยากกินป่นปลา อ้าว จัดไปป่นปลาเลย ป่นปลาให้เลย ไอ้เต้ยไปตึกแหมาแหน่เด้อ อันแม่สิป่นปลาให้พ่อเจ้า ซั่นดอก หลังบ้านเลี้ยงไว้พี่น้อง ปลานิลนี่ล่ะพี่น้อง ป่นปลาดุกก็ป่น ปลาค่อปลาเข็งก็ป่นมาแล้ว มื้อนี้ป่นปลานิลก่อนนะ ว่าซั่นเด้ ป่นปลานิลก็แซ่บๆเด้พี่น้อง เนื้อมันจะเป็นหวานๆจักหน่อย เมื่อวานนี้ไปตัดแก้วมังกรอยู่หน้าบ้าน พอดีอยากเอาะส้มๆหวานๆพี่น้อง บ่ทันได้สุกพอปานใด แก้วมังกรก็เป็นชุดพี่น้อง มันชุดนี้มันเบิดแล้วนี่ กำลังจ่อดอกขึ้นมาอีกพู้นล่ะ โดนเติบยังสิได้กินอยู่ โอ้ ปลูกไว้ก็บ่อึดอยู่อึดกินนี่ล่ะเนาะพี่น้องเนาะ พ่อแม่เฮาสอนว่าอย่าค้านเด้อลูกเด้อ ลูกชายว่าต้มไข่เพิ่มเด้อแม่ เอาจัดไปต้มไข่เพิ่มอีกห้าหน่วย มื้อนี้แนวกินหลายอย่างพี่น้อง มื้อมีหลายก็มีหลายหลาย หมู่เจ้าว่าบ่พี่น้อง